সালামু আলাইকুম। Welcome to Sylhet to London. দেশ, দেশর বাইরে যে যেখানো আছইন, আশা করি আপনারা সব ভাই বইন ভালা আছইন। আমরা এখন আছি সিলেট বিভাগর বিশ্বনাথ উপজেলার বিশ্বনাথ বাজারো। আপনারারে হাট বাজার দেখাইমু এবং ই বিশ্বনাথ বাজারর লগে পরিচিত অইমু। ই বাজারো কিতা উঠে আর মানষর অভিমত লইমু, তারা কিতা কইতা চাইরা। সো আমরা বিশ্বনাথ বাজারো লাইভো ঢুকাকালীন অবস্থায়ও ইবার বৃষ্টির সময় আমরা সকলেও জানি বাংলাদেশো প্রায় ই যে সময়টা, সময়টা কিন্তু পানি ফুকাইবার সময়, কিন্তু পানি অব স্টার্ট অইছে, পানি আওরো অইছে না বারাটিকে, বাট ও 2-3 দিনর মেঘে কিছুটা পানি অইছে। তো চলউক্কা আমরা বিশ্বনাথ বাজার দেখি। প্রথমে এক ভাই আছইন জাম লইয়া, তো দেখতা পারাম, ও দেখউক্কা জাম, পাক্কা বড় বড় জাম, ইতা তো খাইতে খালি মজা লাগে। ও দেখউক্কা, পাক্কা বড় বড় জাম। সালাম আলাইকুম, বইবা নি? ও চাচা, ও চাচা, ওই যাও। বউক্কা। সালাম আলাইকুম। সালাম আলাইকুম। নামটা কিতা? মনসুর আলী। মনসুর আলী। জি। কোন জায়গা থাকি আইছইন? জি, আমি বিশ্বনাথ। বিশ্বনাথর নি? জি। কোন গ্রামর থাকি? জানাইয়া। তো জাম কতদিন ধরি বেচরা? বেচরাম আইজ 3-4 দিন ধরি। 3-4 দিন ধরি। জামর কেজি কত? 70 টাকা। 70 টাকা। জি। তে আপনার গাছো নি না? জি, গাছো, গাছো। গাছো নি? জি। কোন মাসো ধরে জাম? ইটা তো ধরে চৈত মাসো আয়, ফুল আয়। তো দেখতা পারাম তো জাম লাল লাল। জি। দেখতা পারাম লাল লাল, ও পাকছে না? পাকছে না, আর ভাইয়া। তে অত সকাল পারলা কেনে? ও একটা ডাল ভাঙ্গি গেছিল, এর লাগি ভাঙ্গি। ও আচ্ছা, আচ্ছা। কেজি কত কইলা? 70 টাকা। দুটা বেচা কিনি অর নি বালা? জি, ও। তো আলহামদুলিল্লাহ, আমরা জাম দেখতা পারলাম। এবুল চলউক্কা আগেদি আর কিতা আছে, আমরা ই বা বিশ্বনাথ বাজারো আমরা দেখতাম পারমু। চলউক্কা। তো বিশেষ করি সবাই শেয়ার দিবা, শেয়ার দি আমরার লগে থাকবা। ভাই বইনাইন অকল, বিশ্বনাথ বাজার দেখতা পারবা, লাইভ সরাসরি সম্প্রচারর বিশ্বনাথ বাজার। দেখতা পাররা কলা এবং আরক ভাইয়ে জাম লইয়া বইছইন, তাইন খুব বিজি। ও দেখউক্কা জাম আরো, ইসিন আবার সুন্দর দেখা যায়, কালা কালা জাম। ও দেখউক্কা জাম, ও জাম কিন্তু বাইর গেছে জাম, খাঁটি, খাঁটি জাম। খাঁটি জাম খাইলে চাটনি অইরা খাইয়া গুটিয়া যে মজা লাগবো, ইটা খালি পানি আনইন না জানো মুখো। সো ভাই সাব, বাক্কা জাম দেখরাম, ইটা আপনার গাছর নি? জি। আপনি নিজে পাইরা আনছইন? জি। কেজি কত? কেজি 80 টাকা। কেজি 80 টাকা। আর কম সম নাই নি? জি না। তা খাইয়া দেখতাম পারি নি? খাইয়া। দাবি বিচার বানি? জি, দাবি বিচার। ওকে, বিসমিল্লাহ। আসলে খুব মজার জাম, গাছর জাম, অর্গানিক জাম। বিশ্বনাথ বাজারো যে সাইড থাকি আউক্কা, সিলেট থাকি আউক্কা, জগন্নাথপুর থাকি আউক্কা, বিশ্বনাথ ব্রিজো জাম আছে এবং বিভিন্ন জাতর মানে গাছ থাকি পাইরা আইন্না বেচইন। তো গাছর জাম বা গাছর যে সাথে পাইবা আইয়া বিশ্বনাথ বাজারো, বিশ্বনাথ পুলর মুখো। তো thank you ভাই। চলউক্কা আমরা আস্তে আস্তে আটি আটি যাইমুগি। তরকারি আটো এবং মাছ বাজার দেখাইমু। আর ফল ফুলটও আছে, বিশ্বনাথ বাজারো আইও ঢুকতে দেখতা পারবা ফল ফুলট। ইবাদি কিন্তু আমরা আস্তে আস্তে আটি আটি যাইমুগি। সো, ভিউয়ার্স, ভাই বইন অকল, আমরা এখন আছি বিশ্বনাথর নতুন বাজারো। আমরা ঢুকরাম নিচেদি, ব্রিজর নিচে ফল ফ্রুট আছে, গরু জবো অইরা গরু মাংস বিক্রি অর এবং তরকারি আট আছে। আমরা দেখতাম পাররাম আম, যে বড় বড় আম দেখরাম, ভাইয়ে লইয়া বইছইন। বারে ব্রিজর কান্দাত একবারে ফার্স্ট টাইম পয়েন্টো লইয়া বইছইন। আম দেখতা পাররাম। ইটা কুন জাগার আম? রাজশাহীর আম, রাজশাহী। রাজশাহীর আম। জি, আমরা চিটাগাঙ্গর আম তো খুব ভাইরাল অইছে, আমরা বিগত দেখছি। চিটাগাঙ্গর কুনু আম আছে? জি না, ইনো চিটাগাঙ্গি আম না। চিটাগাঙ্গি আম না। জি না, রাজশাহীর আম। রাজশাহীর আম। রাজশাহী আম মজা নি না চিটাগাঙ্গর আম মজা? জি না, রাজশাহীর আম মজা। রাজশাহীর আম মজা। জি। ইটা ফজলি আম না নি? ফজলি। কেজি কত? ইটা আপনার 60 টেকা, রূপালি আছে 70 টেকা। ইটার নাম কিতা জাত? ইটা ফজলি। ফজলি। কত? জি। ইটা আপনার 50 পর্যন্ত রাখা যায়। 50 পর্যন্ত রাখা যায়। জি। আর ইটা? ইটা আপনার 60 টেকা পর্যন্ত রাখা যায়। 60 টেকা। সব থাকি বেস্ট কুনটা? ও ফজলিউ? জি, ফজলি। আনারস দেখতা পাররাম, ই আনারস কুন জাগা? আনারস অইলো আপনার টাঙ্গাইলি। আপনার সবচেয়ে ভালা আনারস অইলো আপনার শ্রীমঙ্গলি। শ্রীমঙ্গলি। জি। তো আমরা বিগত বা আমরা দেখতা পাররাম সোশ্যাল মিডিয়াত ভাইরাল একটা বাগান অইছে ঢাকা দক্ষিণ। সো, আমরার জানইন নি, আমরার ঢাকা দক্ষিণ যেনে ইলা আমরা সিলেটি ভাইয়াইন্তে আনারস ক্ষেত করছইন জি না, বা বাগান করছইন? জি না, জানি না সঠিক। তো শ্রীমঙ্গলি কুন সাইডর আনারস বেশি চলে? জি না, আপনার শ্রীমঙ্গলিটা সবচেয়ে বেশি চলে আনারস। মিঠা? জি, মিঠাও বেশি। ওকে, ইটা আলি বেচইন নি না? আলি হিসাব বিকে আপনার শ্রীমঙ্গলিটা বিকে আপনার 150 টেকা, 180 টেকা আলি বিকে, আর ইটা বিকে আপনার 100 টেকা আলি। তো বেচা কিনা কিলা চলে? অর, আলহামদুলিল্লাহ, ভালো চলে। ধন্যবাদ ভাই। ধন্যবাদ। তো ভিউয়ার্স, ভাই বইন অকল, এই আমরা আনারসর দাম জানলাম এবং মাছ বাজারো যাইমু এবং ধন্যবাদ, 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 ধন্যবাদ। সো ভিউয়ার্স, ভাই বইন অকল, আমরা বিশ্বনাথ মেসার্স হাজী হাসান আলী নূর সাহেবর টাইন যাইমু আমরা। আসলে বিশ্বনাথর মাঝে বিজনেসম্যান থাকলে তাইনও আছইন, পাত্তর, বালু এবং টিন সবতা নিতা পারবা। সো আমার ভাইরে কইমু আইয়া মাতবার লাগি। সো আইউক্কা, তানর লগে থুড়া মাতিলিমু। সালামু আলাইকুম। আমার সিলেটি লন্ডন এখন দেশ বিদেশো অনেকে মানষে দেখরা, লাইভ সরাসরি দেখরা। সো আপনার নাম পরিচয়টা দিবা। আমার হাসান নূর। হাসান নূর। আসলে বিশ্বনাথর সবাই বিজনেসম্যান, পাত্তর ব্যবসা অইন, সিঙ্গেলর ব্যবসা অইন, সবে জানইন বা চিনইন। সো, কতদিন ধরি আপনার ই বিজনেস চলে? আর বিজনেস কিতা কিতা করইন? বিজনেস তো রড, সিমেন্ট, টিনা কোম্পানি, এগুলো। বিশ্বনাথ বাজার আসলে নামকরণ কিলা অইছে, আপনে জানইন নি? না, ইটা আমার জানা নাই। বিশ্বনাথ বাজার কুন দিন কুন দিন বয়? বুধবার, রবিবার, দুই দিন। বুধবারে, রবিবারে। আপনার বিজনেস কিলা চলে? আছে মোটামুটি। এখন আর কিলা, আগ থাকি বালা নি না, মানষে বিল্ডিং উল্ডিং বানান নি? বানান। আমরা সিলেট তো প্রবাসী, দেশ বিদেশে বেটা গিরি আমরা হক্কল সিলেটি। সো আমরা সবাইও ঘর বাড়ি বানাইতাম চাই, সবই বানাইরা। জি। তো ই কথার প্রেক্ষিতে আপনে কিতা কইতা চাইবা বা কিলা কিতা করণীয় বা? করণীয় কুনটা, ইটা আমি কিতা, কার কুনটা করবো না করবো, ইটা আমার তো কিছু করার নাই। এমনে আছে, চলনসই মতো চলে। আপনে তো কন্ট্রাক্ট আইন না? জি না, জি না, কন্ট্রাক্ট না। হ্যাঁ। সেল করে? জি। তো ধন্যবাদ, ভাই বইন অকল, ধন্যবাদ। সিলেট টু লন্ডন। সালাম আলাইকুম। ভালা নি? আমি বক্তব্য দিরাম না, আমি যে লন্ডন বাংলা বই ও আচ্ছা, ওকে, তে দেখা অইবো বাদে। আইউক্কা আমরা আস্তে আস্তে বাজারো হকলো যাইমুগি, দেখতা পাররা। লেম্বু আছে, ড্রবেরিজ আছে। ও দেখউক্কা লেম্বু এবং আমরা সিলেটি লেম্বু, ড্রবেরিজ, এর বাদে চিচিঙ্গা আছে, বাইরে মাতাইব। আসসালামু আলাইকুম। আসসালাম। আপনার নামটা? শানুর আলী। আপনি দেখলাম তো ড্রেস আছে আপনার, ড্রেসর কেজি কিতা? 40 টাকা। কিলা খাইতে, ড্রেস কিলা খাইতে মানে ভালা লাগে বা কিলা খাওয়া যায়? ভাজি খাইতে ভালা লাগে। ভাজি খাইতে ভালা লাগে। ইটা আমরা দেখছি যেনে অনেক বেমারেও উপকার অয়। ইটা জানেন নি? কিতা বেমারেও উপকার অয়? আসলে ইগু আমি খাইতে ভালাও, ওখান কেন। ওকে। বুঝছেন? আর লেম্বুর কেজি, লেম্বুর আলি কত? আলি লইগিয়া 20 টাকা আছে, 10 টাকা আছে। চিচিঙ্গা? চিচিঙ্গা 30 টাকা, 35 টাকা, ইটা 40 টাকা। জিঙ্গা? জিঙ্গা। ধন্যবাদ ভাই। সো ভিউয়ার্স, ভাই বইন অকল, আপনারা কেজি হিসাব দেখতা পাররা, আপনারা নিলে গাছর জিনিস অর্গানিক মাল নিয়া খাইতে পারবা। ও দেখতা পাররা আপনারা বিশ্বনাথ বাজারো আপনারা কে কুন জাগা থাকি দেখরা, প্লিজ ভিউয়ার্স ভাই বইন অকল কমেন্ট করি আমরারে জানাউক্কা। ই শাকর নাম কিতা? আমরার সিলেটি অনেক ফেভারিট একটা, খাইতে খুব মজা। একটু কমেন্ট করি আপনারা জানাউক্কা, ইটা কি জাত শাক? নাইল্লা শাক নি? ও রে, একজনে কইয়ালিছইন, আপনারা আগেও মনে হয় কইলিছইন, নাইল্লা শাক। ও একটা জিনিস দেখতা পাররাম। ও দেখউক্কা। আপনারা কমেন্ট করিয়া জানাইবা যেনে ই শাকর নাম কিতা? পুঁই শাক নি? তুমি সব জাতর নাম জানো নি? তো আক্কা বেটা, সবে পুঁই শাক আসলে খাইতে খুব মজা লাগে। তো ধন্যবাদ। ডেঙ্গা দেখতা পাররা। দেখউক্কা ডেঙ্গা। ও আব্বা গো, বেমারি। আমারে দেখউক্কা আপনারা। তোমার নাম কিতা? বুরহানুদ্দিন। আচ্ছা, ই বয়সো কিতা লইয়া আইছো? ও দেশি মুরগ লইয়া। দেশি মুরগ লইয়া? জি, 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 জি। দেশি না বিদেশি? বিদেশি, বিদেশি আছে, লন্ডনি আছে, আমেরিকানিও আছে আব্বা আমার কাছে। আছে নি? কোন? হ্যাঁ, জিতা। জিতা নি? জি। ও আব্বা গো। আব্বা, আব্বা আছে নি? হ্যাঁ, জি। ও বুতন রে, ওরে রে বুতাই। লন্ডনিটা বালা না দেশিটা বালা? লন্ডনিটা বালা অনে। লন্ডনিটা কিতার লাগি বালা? বালা কেনে, হস্তায় পাইলো বস্তা ভরলো। হস্তায় পাইলো, লন্ডনি তো, লন্ডনি লাল পাসপোর্ট আলা নি? জি, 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 আব্বা। ওরে আমার কাস্টমার আব্বা। কাস্টমার আইবা। ওকে, ভিউয়ার্স, ভাই বোন অকল, আউক্কা, আমার ভাই আছে মাতবা, সুমন নাম, আপনারা দেখতা পারবা। ওকে, ধন্যবাদ। আমি এখন ক্যামেরা যাইমু, ভাই আইবা। বিসমিল্লাহির রহমানির রহিম। দেশ দেশর বাইরে থাকিয়া, যে যেখান থাকিয়া এই মুহূর্তে আমরার লগে আছো, আসলে বিশ্বনাথ বাজার দেখাইমু। আর সব সময় বালা কিচ্ছু, সুন্দর কিচ্ছু আপনারার মাঝে দেখাইতাম চাই। আজকে কিন্তু যা পাই তা দেখাইতাম নায়, বাছি বাছি বালা বালা জিনিস অকল দেখাইমু। সো ভিউয়ার্স অকল, আপনারা যে যেখান থাকি আছইন, আমরার লগে থাকবা। আর কেউ কমেন্ট করিয়া কইবা নি, আসলে ইটা বিশ্বনাথর নতুন বাজার না পুরাতন বাজার। আর আমরার ভিডিওটা শেয়ার দিবা কন্টিনিউ। করোনা নাই। ইটা কিতা চাচা, খাড়া খাড়া কিতা লইয়া বইছো রে বাবা? এগুলা ডেঙ্গা, ডাটা, ডাটা এগুলা, ডাটা। ইটা কিতা করো? এগুলা খায়। কিলা খাইন চাচা, কিলা খাইলে মজা লাগে? এগুলা মাংস দি খায়, মাছ দি খায়, খাইলে ভালো হয়। কিতা দি খাইলে বেশি মজা লাগবো? ও, মাংস দিয়া খাইলে মাংস। আপনার গ্রামর নামটা কিতা কইবা? আমার গ্রামর নাম মুরা বাজার, শিমুলতলা। মুরা বাজার। আপনার নিজে খেত করছেন নি? নিজে খেতর। খুব কসকসা লাগে। হয়। আচ্ছা চাচা, thank you. হয়, ধন্যবাদ। আমরা আসলে গরুর দাম জানবার চেষ্টা করমু, আসলে মাংসর দাম কিলা। তো ভিউয়ার্স সকলর উদ্দেশ্যে কইতাম চাইরাম, আসলে যে যেখান থাকি আপনারা এই মুহূর্তে আমরার ভিডিও দেখরা, শেয়ার দিবা। আপনারা শেয়ার দিলে আমরা উৎসাহ পাইয়া কন্টিনিউ দেখাইবার চেষ্টা করমু। আসসালামু আলাইকুম। এটা খালি মাংসর কেজি কত বেচরা? খালি মাংস তো কেজি 700। আর কমুন নাই নি, খালি 700 নি? খালি 700। আর আড্ডি মাংস? 580। সিনার লাগি কোনো স্পেশাল দাম নি না সমান দাম? সিনা 600। 600, 700, 500? 580। 580, 600, 700 টেকা মাংসর কেজি। গরুর দাম কিলা জানোইন না? দাম বেশি। খুব বেশি নি? 28,000, 30,000 মন পড়ের। এবার কুরবানির অবস্থা কিতা অইবো? অবস্থা এক সময়, এটা তো বুঝতে পারবা। সম্মানিত ভিউয়ার্স সকল, আমরা আসলে বিশ্বনাথ বাজার, হাট বাজার দেখাইরাম, আপনারা আমরার লগে থাকবা। তোমার নাম কিতা? আমার নাম সাইকুল। সাইকুল, এখানে করো কি? আমি কুনতা করি না। কিছু করো না? না। ওই। এত ছোট মানুষ, ভিক্ষা কেন করো? ওই, এ পেট আছে, পেট চালানি লাগবে না নি। তোমার আম্মা আব্বা নাই নি? বাপ নাই। একলা একলা যেন আটো, ডর করে না নি তোমার? না। তুমি ওটা কিতা চিনো নি? ওটা বিচি কিতা চিনো নি? পাতলে বিচি। এটা কেমনে খায়? এটা তো লাইন দেখা। কি দিয়া খায়? এটা মাছ দিয়া খা। আর কি দিয়া খায়? আও কত তা দিয়া খা। দেশের বাড়ি কোন জায়গায়? সুনামগঞ্জ। সুনামগঞ্জ। আচ্ছা, তে তুমি আমাদের সাথে আসো, আসো। আসো। তুমি কাঁচামরিচ খাইতে পারো নি? ও, খাইতে পারি। একটা খাও, দেখাও। ও ভাই, ও ভাই, ইলা না, ইলা না, ইয়াল্লা, ইয়াল্লা, ও ভাই, ইয়া দেখাও, নো, খাও। খাইতে পারো নি? জাল লাগে, জাল নি, ও ভাই, ও ভাই, ও ভাই, ও ভাই, ইয়া খাও, এবলা খাও, এবলা খাও। আমরা ডেঞ্জারাস মানুষ পাইছি। জাল নি কাঁচামরিচ? না। কিলা লাগে? মজা লাগে। মিঠা নি? ও, মিঠা। মারাই লিছে। ছোট মরিচো জাল বেশি না বড় মরিচো জাল বেশি? ছোট জাত, নাগাত। নাগা খাইতে পারো নি? না। খাইলা একটা? নাগা জাল আছে। একটা মারি দেও। ও ফাতা কিতা কইয়া যাও, ওই দেও। কই শাক। কই শাক? এটা খাইন কিলা? এটা মাছ দিয়া খা। এটা মাছ দিয়া, আর ওটা কিতা? লতা। লতা কেমনে খায়? ওটা মাছ দিয়া খা। মাছ দিয়া খা। কত কিছু দিয়া খা। আচ্ছা, এবলা তুমি ক্যামেরার করে যাও কি, বহুত তো করে। যে গান গাইতে পারো নি? না। গান গাইতে পারলে একটা গাইয়া যাও। আপনারা এখন দেখতা পাররা বিশ্বনাথ পুরাতন বাজার আছি আমরা। চেষ্টা করমু আজকে বালা বালা জিনিস সহ গরুর বাজারও দেখাইবার লাগি চেষ্টা করমু। আপনারা আমরার লগে থাকবা। তো আমরার ই ভিডিও যদি বালা লাগে, প্লিজ শেয়ার দিবা, সকলে শেয়ার দিয়া আমরার লগে থাকবা। আসসালামু আলাইকুম। ভাই, নামটা কিতা? মাসুদ আহমদ। ইটা মুখির কেজি কিলা বেচরা? 50 টাকা। 50 টাকা। ইপারে আর ইপারে বেশি বেশ কম নি ভাইয়া দামে? জি না ভাই, বেশ কম না। সস্তা কোন পারো, ওপারো না ওপারো? সস্তা তো দুইও পারো সমান। দুইও পারো সমান নি? জি। করোনা কিছু সমস্যা করের নি? করোনা তো আস্তা দেশো সমস্যা করে, আমার যে সমস্যা কি? বিশ্বনাথ বাদে শুনলাম তো নাই। বিশ্বনাথ নাই? শুনছেন? শুনলে বালা, নাই থাকলে তো বালা। আমরা আসলে তরকারি বাজার দেখাইরাম, ঘুরাইয়া কাটলর বাজার দেখাইবার চেষ্টা করমু। তো ভিউয়ার্স সকল কমেন্ট করি কইবা নি যেনে আপনারার কিলা লাগে, দেশ দেশর বাইরে থাকিয়া যে যেখান থাকি দেখরা, আমরার লগে থাকবা, আমরা কন্টিনিউ সারা বাজার দেখাইয়া যাওয়ার চেষ্টা করমু ইনশাআল্লাহ। দেখরা খুব ফ্রেশ ফ্রেশ মুখি, ফ্রেশ ভিন্ডি উঠছে। আমরা মাতাইমু আসলে যেনে লোকাল ব্যবসায়ী যেরা খেত করিয়া লইয়া আইছইন, তারারে মাতাইবার চেষ্টা করমু ইনশাআল্লাহ। এই কওয়া দি, আপনারে লইলিমু কাম। সালামু আলাইকুম। ওয়ালাইকুম সালাম। ব্যবসা কিলা চলের চাচা? ব্যবসার অবস্থা খুবই খারাপ, কওয়ার মতো নাই। বেচা কিনা নাই নি? বেচা কিনা নাই। ইটা কিতার টমেটো চাচা? ইটা ইফক টমেটো। কিতা টমেটো? ইফক। ফরমালিন আছে তো, না? না, ফরমালিন নাই। আপনে জানলা কিলা এগু ফরমালিন নাই? আমরা জানি ইটা ফরমালিন না, ফরমালিন যেটা, ইটা তো আইছে না আমরার কাছে। কেজি কিলা বেচরা? 100 টাকা কেজি। আর ইটা ফুটা লেম্বুর কেজি কিলা? ইটা কেজি না, আলি। আলি। বাজারো দেখলাম ফ্রেশ তরকারি, আপনার ইখানো খালি ফুটা সুটা কেনে? খালি লেম্বুটাউ ফুটা কালকে রাখি, আর কুনতা নাই। বেগুনও ফুটা? হয়, তুলা রইছে বেগুনের লাগি। আর হকলতা মোটামুটি বালা আছে। ওকে, thank you. আপনারা বাজারর দাম জানতা পারছইন আসলে কিলা প্রাইস, যে সুন্দর সুন্দর লতা লুবি উঠছে, আমরা ও ভাইরে মাতাইমু একটু। সালাম আলাইকুম। ওয়ালাইকুম সালাম। ভাই, ইটা লতা কত করি আটি? ভাই, 60 টাকা। আটি, কেজি হিসাব না আটি হিসাব? ইটা কেজি বা মাপিয়া বান্ধে আটো। ইটা কিতা লোকাল নি না? লোকাল। আমরা লোকাল। একবারে 60 টাকা কেজি। একবারে 60। ওই দেখো, লতা একবারে পানির দামে লাগি গেছে, খালি 60 টাকা কেজি। চাচা তো দেখি ডেটা উলি বাখরাত। আসসালামু আলাইকুম চাচা। ওয়ালাইকুম সালাম। ইটা কিতা রে চাচা, কিতা আতাআতি করো? তে মজা লাগে বাখরা আতা। মজা লাগে নি? ওই, ওই। ইটা আটি কিলা না কেজি কিলা, কেমনে কিলা বেচো চাচা? ইটা কেজি 150, আটি 5 টাকা। আটি 5 টাকা। আচ্ছা, ব্যবসা কিলা চলে এরকম করি? ব্যবসা একবারে মান্দা। আজকে তো মেঘর দিন, মানুষ কেমন? মেঘর নাই, এই যেমন তোর করোনা আইছে, মান্দা, ব্যবসা মান্দা। করোনা আপনারে খাইছে নি? খাইতো কিতা, ঘরো ভাত নাই। ভালো অবস্থা। তে কিতা ডেঙ্গা পচিয়া যার হকল গেছিন। ইটা কিতা গাছর ডেঙ্গা নি না? গাছর নাই, যে খরিদে করি রাখছি, 200 টাকা মাল লইয়া সাপ্তায় বেচা যার না। বেচতে পাররা না? না, না, বিকের না, সব পচিয়া যার। তে আপনার মাতে বুঝা যায় মানুষর লগে খালি মানুষ খান না। ডেঙ্গাও পচের। ডেঙ্গু, ইটা ডেঙ্গু। করোনা খান নি নাকি? না, না, মাইনষে খান না, মানুষ অভাবো। মানুষ অভাবো। সব মানুষ অভাবো। তো অভাব নাই নি, সরকারে টেকা দিরা না তো। লন্ডনি ধনী এরা বাজার করে নিয়ে যায়। এরা তো আর টেকা দেইন না আইয়া। আইলে না দিরা লকডাউন লাগি। ধনী মানুষ অকল লকডাউনো কিতা করে? তারা তো তোর বড় করে বইয়া টেকা গনরা। ঘরো বইয়া বইয়া। বইয়া গনরা তারা। অনলাইনে বাজার করেন নি? হ্যাঁ? তারা অনলাইনে তারা অনলাইনে বাজার করইন। আচ্ছা, আচ্ছা, আপনার গ্রামর বাড়ি কিতা? কোন জায়গা? গ্রামর বাড়ি আমার অনু। বিশ্বনাথ। বিশ্বনাথ। ও আচ্ছা। তো চাচা বিশ্বনাথর কান্দা আছে আছইন। করোনায় চাচারে খাইলিছে। কুনু সুরত বাঁচিয়া আছইন না চাচা? কুনু রকম। আসলে বাজারো খুব বেশি কম মানুষ। আর নরমালি বিশ্বনাথ বাজারো আসলে অত কম মানুষ অইন না, খুব মানুষ অইন। আজকে বাজারো মানুষ কম। আর একবাদি মেঘ দের, আমরা দেখতাম পাররাম সুন্দর সুন্দর ডেঙ্গা, সুন্দর সুন্দর ডেঙ্গা। ওই দেউক্কা মিষ্টি কদু। আসসালামু আলাইকুম। চাচাজি ভালা আছইন নি? ভাই, আমার নিষেধ, আসলে বিশ্বাস করবো, এটা নিষেধ। ইটা অইতো না। ইটা অইতো না। চাচার কান্দা তাই রুশে করো, মানে করোনা লাগি গেছে। সুন্দর করে ক্যামেরা করে। সালাম আলাইকুম। সালাম। চাচার নামটা কিতা? মোহাম্মদ হুসাইন আহমদ। কোন গ্রামো আপনার বাড়ি? রামদানা। এখন খুব বিশ্বনাথ বাজারর অবস্থা কিতা? খুব বেশি বিজি নি, আর জিনিসপত্রর দাম কিলা? জিনিসপত্রর দাম ঊর্ধ্বগতি। খুব বেশি। যে তরকারি সবজির দাম ঊর্ধ্বগতি। গরিব যারা অসহায় আছে, এরা তো মানে বাজার করতে খুব হিমশিম খার, বুঝছইন নি? এখন বর্তমান সরকারর আমলো প্রত্যেকটা জিনিসর দাম ঊর্ধ্বগতি অবস্থায় আছে। ইটা কিতা করোনায় ক্ষতিগ্রস্ত করছে না সরকারে ক্ষতিগ্রস্ত করছে? ইটা সরকারে করছে, করোনায় না, তারার মাঝে সব খেলা, তারা নিজর মাঝে সব খেলা। ইটা কইতে কুনু ডর নাই, আমরারে বান্ধিয়া থানাত নিত নায়। জি, জি। বুঝছইন নি? আর ব্যবসায়ী যারা বড় বড় ডিলার ব্যবসায়ী, এরা আত্মসাৎ করিয়া মালর দাম বাড়াইছে, পিয়াইজ, তেল, এইসব। আর সবজি যারা ব্যবসায়ী অকল আছে, ক্ষুদ্র ব্যবসায়ী, তারা অভাবী মানুষ, মাল দূর থাকি আনতেও পারে না, পয়সার ইয়ে হয়। আমরার চ্যানেল চিনইন নি, সিলেট টু লন্ডন, ফেসবুকও, জি, চিনি, চিনি। আপনে সবসময় আমরার রেগুলার ই চ্যানেল দেখইন নি? দেখি। তে তো চাচা, আপনার ই সুন্দর মাত আর ব্যবহারর লাগি বালা একটা জিনিস আপনারে কিছু দেওয়ার আছে। আপনারা কিতা দিলে আপনে খুশি অইবা? আপনারা যদি যে কুনু জিনিস দেউক্কা, দিলে আমি আপনারারে আন্তরিক ধন্যবাদ জানাই। Thank you চাচা। আমি আসলে একটা ব্যাজ দিমু চাচারে, আমরা সিলেট টু লন্ডন লাগাইয়া দিলাই চাচা। দিলাম। আপনারার চ্যানেল সর্বাবস্থায় দেখি। আমরা অসহায় গরিব অকলরে সহযোগিতা করি। আর চাচার কিলা লাগের আপনারে যেন আমরা ব্যাজ একটা লাগাইয়া দিছি? ইটা আপনারা কইতা, আমি কিলা লাগের, কিলা আমরা সর্বপ্রথম আপনারে দিছি, আপনার মাত সুন্দর লাগছে। Thank you. আমরার চ্যানেলর লগে থাকবা, সাবস্ক্রাইব করবা, আমরা ইউটিউবে আমার লাগিও দোয়া করবা। লাইক, ফলো দিবা। মূলত আমরা গরিব দুঃখী অসহায় মানুষর লাগি কাম করি। ইটা ধন্যবাদ। এর লাগি আপনারা ধন্যবাদ। সাইডে দি দর্শক অকলরে বিনোদন দেওয়ার লাগি হাট বাজার সহ বিভিন্ন মজার কুনু জিনিস। আর আমার একটা আবদার, আপনারা খালি গরিব অকলর চ্যানেল সুন্দর করি করবা, যাহাতে গরিব আপনার কাছে সাহায্য পায় সর্ব অবস্থায়। ইনশাআল্লাহ। Thank you চাচা। Thank you. সালাম আলাইকুম। দেখতা পাররা আসলে আমরা ফার্স্ট টাইম একটা ব্যাজ দিছি। ঠিক আছে, আমরা চেষ্টা করমু এখনকু মাছ বাজার দেখানির। মোটামুটি তরকারি হাট দেখাইছি, যে সুন্দর সুন্দর হাতকরা উঠছে। দেখে বাদি দেখা। সালাম আলাইকুম। হাতকরা দেখাও চাই। সালাম আলাইকুম চাচা। ভালা আছইন নি? জি, আলহামদুলিল্লাহ। ইটা হাতকরা কিতা সিজনাল? জি, জি, ইটা সিজনাল। জি, সিজন, সিজন। আমি ধরমু নি আপনার? জি, জি। সিজনর হাতকরা। আলি কিলা বেচরা, ওই যে হাতকরা, ওই যে। ইটা 80 টেকা আলি আপনার। তিতা তো অইবো নি? জি না, তিতা না, ইটা সিজনর দাম, মানে দাম এখন সস্তা। ব্যবসার অবস্থা কিলা চাচা? ব্যবসার অবস্থা তেমন বেশি ভালা না, তবে মোটামুটি হিসাবে আমরা চলতাম পারলাম। জি, কোনো সুরত ইটা করোনা আইছে থাকি নি ওলা অবস্থা নি না? জি, করোনা আইছে থাকি ও অবস্থা। করোনা আগে মোটামুটি ভালা আছিল। ঠিক আছে, আল্লাহ হেফাজত করতা। আসলে করোনা মহামারীর কারণে বাজার হাট সব কিছু আসলে খুব বাজে একটা অবস্থা। পিয়াইজর দামটা, চাচা, পিয়াইজর কেজি কিলা? 40 টেকা। কিছুদিন আগে তো 52-60 টেকা বিকছে, তো দামটা কমছে। ইটা কিতা দেশি পিয়াইজ? দেশি পিয়াইজ 40 টেকা কেজি। কুনু ভিউয়ার্স অকলে যদি কুনু কিছুর দাম জানতা চাইন, দাম জানতা চাইন, তে আমরারে কমেন্ট করবা, আমরা জানানির চেষ্টা করমু। আসলে বাজারো নরমালি যেলা বিজি থাকে, মানুষ থাকইন, ইলা মানুষ নাই এবং খুব কোয়াইট অবস্থা বিরাজ করের, বাজারো মানুষ নাই। তো যে যেখান থাকি দেখরা ভিউয়ার্স অকল, আপনারার কিলা লাগের কমেন্ট করিয়া কইবা নি, যেনে বিশ্বনাথি ভাই অকল আছইন, আপনারার বিশ্বনাথ বাজার দেখিয়া বাইরা দেশ থাকিয়া এখনকু কিলা লাগের একটু কমেন্ট দিয়া কইবা নি। যেন আমরা কিছু কমেন্ট হুনার চেষ্টা করমু, কি কেউ কিছু দেখতা চাইরা নি স্পেশালি বিশ্বনাথর ভিতরে। আমরা নিয়েছি। কমেন্ট নাই, নাই। কমেন্ট নাই। আমরা দেখরাম অখনকু খোলা বাজার, খোলা লুঙ্গি, গামছা, তার বাজার। আমরা বেশি মান্দা নি। সালাম আলাইকুম। ওয়ালাইকুম সালাম। ব্যবসা ব্যবসা কিলা চলে? ব্যবসার অবস্থা ভালা নায়। আগে কিলা চলতো? আগে তো ভালা আছিল। 6 মাস, 8 মাস আগে কিলা অবস্থা? ভালা আছিল মোটামুটি। এখন ভালা না হওয়ার কারণটা কিতা কইবা? কারণটা তো করোনা। করোনা। মানুষ বাজার করোনা কিতা খাফরে দিয়া ইয়ে ধরলো নি না কিতা? মানুষ বাজারো আইতো পারে না, ভাড়া বেশি, গাড়ি ভাড়া 1 টেকার জাগাত 3 টেকা। আচ্ছা, আচ্ছা। তো কিলা মানুষ বারাইতো পারতো কিয়া? আচ্ছা। যেখানো শুনলাম নু বিশ্বনাথ প্রবাসী মানুষ বেশি, টেকাআলা দেশ, তে ওখানেও করোনা ধরিল নি? প্রবাসী মানুষ যে বেশি, প্রবাসীরা তো ওখানে আপনার আইতে গেলেও দেশো লাগে টেকা 3 লাখ। জি। এরাও আইতো পারের না, খায়া দেখলে মায়া লাগে, আইলে না তারা দিত। প্রবাসীরও প্রভাব আছে, কুনু টেকা পয়সা দের না। এর লাগি ব্যবসা বাণিজ্য আরো মান্দা। ওকে চাচা, আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। আমরা আসলে কন্টিনিউ দেখাইবার চেষ্টা কররাম। দেখাইবার চেষ্টা কররাম। এখন তো আমরা আসলে মাছ বাজারো যাইমু কি? মাছ বাজার দেখাইতাম। আমরা মাছ বাজার দেখাইলিমু। সালাম আলাইকুম চাচা। ইটা কিতা লইয়া বইছেন? আপনে রসুন লইয়া বইছেন? রসুন লইয়া বইছি। কেজি কিলা? কেজি 80 টাকা। 80 টাকা। বিক্রি সিক্রি কেমন? বিক্রি একটু মোটামুটি ভালাই। মোটামুটি ভালা আছে। Thank you. ও চাচারে পাইছি, চাচা এখন গুড় কিলা কইলিবা। সালাম আলাইকুম। ওয়ালাইকুম সালাম। চাচা, গুড়র ব্যবসা কিলা চলে? বর্তমানে মান্দা। বেশি মান্দা নি? বেশি মান্দা। আপনার কাছে কিতা কিতা গুড় আছে একটু দেখাইবা নি? কোয়ালিটি সম্পন্ন একটা গুড় আমরারে দেখাইবা নি, আত হারাইয়া। আত হারাইয়া। ও একটা আছে। হাসির মাঝে, হাসির মাঝে। হাসির মাঝে, হাসির মাঝে ও আছে আপনার, ইটা ভাঙছি না গিয়া রে, ও আনামারা। আনামারা আছে। ইগু কিতা দানা দানা নি? দানা দানা। ওর কেজি কিলা? ইটা 130 টাকা কেজি। চাচার নামটা কিতা কইবা নি? ফজর আলী। ফজর আলী। চাচার দোকানো আইলে পাইলে, ই গুড় দি কিতা খাইতে বেশি মজা লাগবো? তো আন্দেজ পিঠা খাইতা। আন্দেজ পিঠা? জি, চাটা মজা লাগবো। চাও খাইতা। তো সব থাকি বেস্ট গুড় কিতা? ইটা শুনলাম না খাজুরর রস দি গুড় বানায়। খাজুরর রসর গুড় একটা। সব হাসির গুড়। জি, জি, জি। ওকে, আচ্ছা। আসসালামু আলাইকুম। ওয়ালাইকুম। আমরা আসলে মাছ বাজার দেখানির চেষ্টা করমু আপনারারে। অনু ভাইয়া হাতকরা কই থাকি লইয়া আইছইন? ও ভাই, ও ভাই, ইটা হাতকরা কই থাকি লইয়া আইছো? কাঁচা কাঁচা লাগে। সিলেট থাকি আনছি ভাই। সিলেট থাকি। ইটা কিলা খাইলে ভালা লাগবো? ইটা মাছ দি ফাক করি খাইতে অইবো। ফাক করিও খাওয়া লাগবো, ফাক ছাড়া খাওয়া যাইতো না? ফাক ছাড়া খাইবা কিলা? তিতা নি? তিতা অইতে পারে, মিষ্টি অইতে পারে। আপনে শিওর না? আমি শিওর না। আচ্ছা, আমরা আসলে নতুন বাজারো গিয়া এক চাচার গেছে যাইমু। আমার জানা মতো চাচায় হাতকরা বেচইন, তাইন কইয়া দিলাইন হাতকরা তিতা অইতো নায়। আমরা মাছ দেখাইয়াও হাতকরা বাজারো যাইমু। মাছ বাজার দেখাইতাম না। আমরা চেষ্টা করমু এখন তো আপনারারে মাছ বাজার দেখাইতাম। কেউ কমেন্ট করি কইবা নি যে আপনারা মুরগির দাম জানতা চাইবা নি? যে মুরগির দাম জানতে চাইলে মুরগির দাম জানাই। আসসালামু আলাইকুম। সাদা মুরগির কেজি কিলা ভাইয়া? 150 টাকা। 100, আর কম সম নাই? জি। আর ও যে রং করলা, ইটা কিতা রং করলা? জি, এগুলো তো আমগরও না, এটা অন্য। জি? এগুলা কিনা হয়েছে। এটা কি, কিসের, মানে জিনিসটা কি? ব্রয়লার। ওইটা কি সাদা মুরগ না? জি না, এটা পাকিস্তান থেকে এসেছে, পাকিস্তান থেকে বাচ্চাগুলো। পাকিস্তানি মুরগ, ওইটা কালার করা কেন? সেটা তো আমরা বলতে পারি না, আমরা যেভাবে পেয়েছি সেভাবেই রেখেছি। ঠিক আছে? ওকে, thank you very much. আমরা এখন মাছ বাজার দেখানির চেষ্টা করমু। না, না, আমরা যাই, আমরা। সালাম আলাইকুম। ওয়ালাইকুম সালাম। চাচা, কিতা কররা? ভালা আছইন না? আছি বাবা, ভালা আছি। সুস্থ লাগে বা। সুস্থ থাকতাম না নি বা? করোনায় কোনো এফেক্ট করছে না? না, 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 করোনার জিও মারছি বা, টিকা দুইটা মারিয়া আছি। ভ্যাকসিন দিলাইছইন? দুইটা দিলাইছি। আপনে বড় সচেতন চাচা। হ্যাঁ? করোনা বিশ্বনাথে আইছে না? না, না বেটা, ইতা করোনা কে? আগে কিলা চললো বিশ্বনাথর বাজার আর এখন কিলা চলে? অনে তো ভালা চলের আরো। আগ থাকি ভালা চলে? ওই, ভালা চলে। করোনা কোনো এফেক্ট করছে না? না, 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 করোনা কিয়? করোনা নাই। করোনা। অত দোকান। আপনে ডরাইন নি করোনারে? না বেটা, ডরাই না। আল্লারে ডরাই, আর কেউরে ডরাই না। করোনা বিশ্বাস করইন নি, করোনা যেন মানুষ আছে তো অবশ্য, তাপ টাপ তো অইবো, এমনি ওই আল্লায় কমাইবো। এটা আল্লায় কমাইবো। ওই, ওই, ইটা তো আর না, ইটা আর যারে নিবার তো লইয়া যাইবো। ওকে চাচা, thank you. তো দোয়া করিও ভাই। ইনশাআল্লাহ, স্যার। এখন তো আপনারারে মাছ বাজার দেখাইমু। আজকে দেখিলাই কত বড় বড় মাছ উঠছে। হ্যাঁ। তোমারে নাগামরিচ খাবাইমু, নাগামরিচ। আমরা মাছ বাজার দেখাইমু, ফ্রেশ মাছ, জিতা মাছ। ভিউয়ার্স সকল, আমরার লগে থাকবা। কেউ কমেন্ট করি কইবা নি যেন আপনারার কিলা লাগের। আপনারার যদি ভালা লাগে না, তে তো আমরা লাইভ এন্ড করি দিতাম। আমরা মাছ বাজার দেখানির চেষ্টা কররাম। একটু রাস্তা দিন। দেখউক্কা, জিতা কই উঠছে? ইটা জিতা কই নি? ও ভাই, ইটা কই থাকি আনছো কই? লামাকাজি থাকি আনছি ভাই। লামাকাজি থাকি। ইটা ফিশারির নি না? ফিশারির, ফিশারি। ফিশারির ইলিশ। এটা মোটা মোটা না নি? জি, ওই মোটা মোটা। ওখানটা বেচতা কত? ও 400, 350 টাকা। ও ভাই, এ বেচতা ভাই, তুমি মাছ বেচো নি? 400 টাকা। আর কম কিতা? কম আপনার কাছে। আমার কাছে নি? লাস্ট প্রাইস কিতা রে ভাই? 300 টাকা। আপনারা দুইজন পার্টনার নি? জি না, এইন হন্তি আইছইন, এইন পার্টনার না। আচ্ছা, আচ্ছা। মোর নিজে চার দোকান আছে, নিজে থাকি মাছ বাজারের পরিস্থিতি দেখি, বর্তমানে যে পরিস্থিতি ভালো নয়। খারাপ নি? খুব খারাপ। দুই তিনটা ঠেলা সিলেটি ভাষা আছে, আও দামান, বউরে দামান, ইতা হুনো না রে টিকটকো? না, না, ইতা নয়া জামাই, আমরা ইতা টিকটকো দিয়াম না, মোবাইল নাই মোর। মোবাইল নাই? না। অবস্থা খারাপ। আচ্ছা, আমরা অন্য বাড়ি যাই। এরপরে ওই জন্য চার ব্যবসা খুবই খারাপ, খুবই খারাপ। চার ব্যবসা খারাপ। চিনির দর বেশি, দুধের দর বেশি, দুধ আনছি আগে 60 টাকা, অনে 70 টাকা। সরকারের কাছে কইবা নি যে ই আবেদন আমরা করলে অইবো না, আপনারা করইন। আপনারা তো সাংবাদিক। আপনি সাধারণ জনগণ হিসাবে কইবা। ইটা তো আমি মানে দেশের নাগরিক, আমার ইয়ে করার ইয়ে আছে, তবে আমি কইতাম কিলা, মোর মোবাইল নু নাই। আসলে চার দাম বেশি, চিনির দাম বেশি। ভাইয়ে কইলা, আমরা দেখা করলাম। আসলে এখন খুব ফিশারির মাছ বেশি, অরিজিনাল মাছ মিলে না। ও ভাই, ইটা হিঙ্গি আর কই থাকি আনছে? ভাই, লামাকান্দি থাকি আনছি ভাই। ইটা কিতা ফিশারির নি না? জি অয় ভাই, ফিশারির। সব তো ফাইভটাও ফিশারির? জি অয় ভাই, সবটা ফিশারি মাছ। চাচা, মাছের দাম কিলা? কেজিটা তারা কর 350 টাকা, 400 টাকা কেজি শিং মাছ। কেজি 400? শিং মাছের, জি, জি। এটা খুব বেশি দাম নি আপনার কাছে লাগে? দাম বেশি লাগে আর কিছুটা। বেশি লাগে। বেশি লাগে। ওকে, আমরা আসলে সুন্দর কোনো মাছ দেখতাম পারলাম না। সারা মাছ আসলে ফিশারির মাছ, ফ্রেশ মাছ নাই। ভাই, ফ্রেশ মাছ মিলে না নি? এটা তো সারা ফিশারির মাছ। আছে, ফ্রেশ মাছও আছে, জিতাও আছে, মরাও আছে, হকলতা আছে। মাছের দাম কিলা? দাম আছে মোটামুটি, লিমিটে আছে, লিমিটে আছে। আমরা আরো সামান্য মাছ দেখাই দেখাই বিশ্বনাথর পুরান বাজার যাইমুগি। আমরা নতুন বাজার আছলাম। আপনারা দেখতারা তেলাপিয়া, তেলাপিয়া মাছ ইতা আরো ফিশারি, সব মাছ ফিশারি। ও ভাই, হউ লরে, সরাই ইতা কিতা? মাগুর। ইতা ইলা লরে কেনে? ইলা লরে। ইতা খায় কিতা? আমি কিতা কইতাম? তুমি জানো না নি মাছ বেচো? আমি ইতা বেচি নি, বেচলে তো কইতে পারতাম। খায় কিতা? কিতা খায় অত শক্তি পাবো? জানো, মালিকরে জিকাও। মালিক কে? ও মালিক। মালিক বাকছো নি? নো, না আছইন। তো ফাঙ্গাস মাছে খায় কিতা? পানিত তো, পানিত তো। পানি খায়? ও মালিক আছে, মালিকরে মাতো। ই মাগুর অকলে অত লড়া লড়ে কেনে ভাই? ইতা খায় কিতা? মাগুরে আপনার বেশি লড়ে, ইটা আপনার ভালো জিনিস খায়। কি খায়? কইল ভুসি আপনার খাবায়, এর মাঝে মুরগর জো আছে না, এইগুলা খাবায়। মানে খুব বাদ জিনিস খায় না তো? জি না, না, বাদ জিনিস খায় না। ফাঙ্গাস মাছে কিতা খায়? ফাঙ্গাসে না, আপনার ওই কইল ভুসি খায়। কইল ভুসি খায়। ওখানে দেখলাম, ইটা কিতা ইলিশ নি না কিতা? ইটা কিতা? মাছটা কিতা? ইটা সমুদ্রর মাছ। সমুদ্রর মাছ? জি। লাগে তো ইলিশও লাগে। বহুত সময় বাদে লাগাল পাইছি। ই মাছ কার? এই চাচা, ইটা কিতার ফোনা কইতা পারবা নি একটু? শোল মাছ। শোল মাছ, শোল মাছ। শোল মাছর ফোনা? শোল মাছ, শোল, শোল। শোল মাছ। আপনারা দেখতা পাররা শোল মাছর ফোনা। আসলে আস্তা বাজার আইতা। চাচা নি? চাচা, ইটা কি জাত মাছ, চাচা? শোল মাছ। আইও ক্যামেরার সামনে। শোল মাছ, চাচা। ইটা নিজে মারছইন নি না কি? আমি কিনে আনছি রে। কিনে আনছইন? কই থাকি কিনছইন? আমতল তনে। আমতল তনে। ওই মাছ কুন চাচা বিকি সিকি কিতা, কত অইলে বেচবা? একবারে 300 টাকা অইয়া আছে। একবারে 300। মাছ তো বেশি না, চাচা, বেশি ছোট। যেটা আছে রে হুত। বাক্কা আছে? যেটা আছে। আর আগুনও কিনে আনছইন নি? জি। সারা কিনা? সারা কিনা। তো আপনার কাছে চাচা তরতাজা মাছ খালি দেখলাম, আর তো তরতাজা মাছ নাই। কোনো মানে না। 300 টাকা অইলে বেশি অই যায় না নি? একবারে কম সম কত দিতা পারবা? না, কম না। আজকে বিশ্বনাথ বাজারো ওই একমাত্র গজারর ফোনা নি চাচা, একমাত্র হউলর ফোনা উঠছে, কেউ যদি নিতা চাইন, আইয়া নিতা কি পারবা। আমরা আসলে আরক বাজারো যাইরামগি, বাজারর অবস্থা খুবই খারাপ, মানুষও কম। কন্টিনিউ আমরা দেখানির চেষ্টা কররাম, ইনশাআল্লাহ আমরার লগে থাকবা। আমরা আসলে আরক বাজারো যাইরাম ইনশাআল্লাহ। কুনু ভাই অকলে কমেন্ট দিয়া জানাইবা নি যেনে বিশ্বনাথ কুন জাগা, কুন জাগা দেখতা আপনারার জানে চায়। কিচ্ছু জানে চায় নি থাকলে কইবা, আমরা দেখাইবার চেষ্টা করমু ইনশাআল্লাহ। সালামু আলাইকুম। ওয়ালাইকুম সালাম। ইতা কিতা লইয়া বইছো রে বো ভাইজান? কোয়েল পাখি ভাই। ইতা জোড়া কিলা, আলি কিলা? তা আলি 180 টাকা। আনইন কই থাকি আপনারা? আমরা আনি নানান ডিস্ট্রিক্ট থাকি আনি। জি? অনেক ডিস্ট্রিক্ট থাকি আনা হয় এগুলা। অনেক ডিস্ট্রিক্ট বলতে? বলতে সিলেট থাকি আনি, লালাবাজার থাকি আনি, অনেক জায়গা থাকি আনি। তো অনেক ডিস্ট্রিক্ট না, আমরা জানা মতে। অনেক। সিলেট ডিস্ট্রিক্টর ভিতরে। বগুড়ার থাকিও আনি, ঢাকার থাকিও আয়। বেশি করি সিলেট ডিস্ট্রিক্ট থাকি আর। জি। আমরা আসলে বিশ্বনাথর বাজার দেখাইরাম। বিশ্বনাথর যে ছোট্ট একটা নদী, চাইরোবায়দি খাসরা, খাসরায় আবর্জনায় ভরপুর। একজন লন্ডন প্রবাসী আইয়াও ব্রিজর মেরামত করছইন এবং বেশ খাসরা সাফ করছইন। এখনো দেখতা পাররা, দুইও সাইড ভরি আইছে ব্রিজর। আসসালামু আলাইকুম। চাচা, ই নদী সম্পর্কে জানইন নি কিচ্ছু? ই নদীটার নামটা কিতা? কিচ্ছু কইতা পারতা না। চাচা, ইগু কই থাকি লইয়া আইরা বা? কিনা না বেচতা বা? বেচতাম না। আসলে আমরা গরুর বাজার দেখানির চেষ্টা করমু, মেঘর কারণে আমরা লেট অই গেছে। এখন কু চেষ্টা করমু আসলে, যে কইছলাম এক চাচায় গ্যারান্টি দিয়া হাতকরা বেচইন, চাচারে সহ মাছ বাজার দেখাইমু ইনশাআল্লাহ। আমরার লগে থাকবা। হ্যাঁ? তা কত দি লইয়া আনলা? বেচতাম নিছিলাম। কত দাম অইছে নি? 32,000। 32,000 দাম অইছে। বাবা, ইটা দেশি মুরগ না বিদেশি? ইটা মারে কেনে? ইটা সোনালি, সোনালি। সোনালি মারে কেনে? তে কোনটা মারে? সোনালি মারে পেটর জ্বালায়, বান্দা তো সকাল থাকি বান্দা। ইটার দাম কিলা? ওই যে মুরগা, ইটার জোড়া কিলা? ও জোড়াখান দিলাম 500 টাকা। 500 টাকা। আনছেন কই থাকি? আনছি তো গ্রাম থাকি। গ্রাম থাকি। ইটা কিতা? ইটা তো ফার্মর লাখান। ইটা তো মানে গ্রামো পালে তারা। খাইতে মজা নি? খাইতে খুব ভালা লাগে। আপনে খাইছেন নি? আমি তো ডেইলি একটা একটা খাই। ডেইলি একটা খাই? ও, এই মাছ, এই বরাবর হসা মাছ নেওয়া তাই আমার ওটা ভালা। কিতা দি খাইলে বেশি মজা লাগে? বেশি বুনা খাইতা, চিকেন। চিকেন বুনা খাইতা? হয়। এর বাদেও চিকেন খাওয়া ভালা, ফায়দা হয়। চিকেন খাওয়া ভালা। এর বাদে বডি। সাদাটা কিতা চিকেন? ইটা অইলো দেশি অরিজিনাল। আর মুরগি কোনটারে কয় আর চিকেন কোনটারে কয়? ওটারে কয় মুরগি। কোনটা মুরগি? ও তো। চিকেন কোনটা? চিকেন রানলে তো মাংসরে তুমি চিকেন করিয়া খাইলা, এর বাদে তোমার সেরা থই ভালা থাকবো, বুঝছো নি? বডি বাডি ভালা থাকবো। রানলে চিকেন হয়। এর বাদে আপনার গালটাও ভালা থাকবো, মানে আডু ধরতো না, কমরো ধরতো না, ইটা খাইলে। আচ্ছা, এমনে মুরগ আর রানলে চিকেন। এমনে মুরগ আর রানলে এমনে চিকেন মুরগ, হয়। খাইলে কিতার উন্নতি ঘটে? খাইলে তো আপনে কামে তারা বলন করবা, কমরো ধরতো না, আডু ধরতো না, সেরা থই মরতো না। দেখাইলা। এর বাদে ইনো ধরতো না, অনো, অনো, অনো। ইনো শক্তি বাড়ে না। ক্যালসিয়াম থাকবো, তোমার আডু মজবুত থাকবো, এর বাদে, শরীরে। এর বাদে জার্সিং ভালা করবা। জার্সিং ভালা। জি। কামকাজ ভালা করবা তো, বিজনেস করবা। ই মুরগর মাঝে শক্তি নেই। ই মুরগর মাঝে আলাদা একটা শক্তি আছে। ইটা তো ফিট খায় না, ইটা খায় তোমার ধান খায়, গুড়া খায়, ঘাস খায়। ইটা ভিটামিন জাতীয় খানি খায়। ইটা গুড়া ধান খায়, বুঝছো নি? ধান গুড়া খায়। আর যে ব্রয়লার আছে না নি, ইটা তোমার ফিট খায়। ইটা তোমার, ইটা প্লাস্টিক। আসসালামু আলাইকুম। আসসালামু আলাইকুম। আপনার নামটা কিতা কইবা নি? জি, আমার নাম অইলো সিদ্দিক আলী। সিদ্দিক আলী। আপনে আমরা সিলেট to London channel দেখইন নি? জি, আমার কাছে খুব ভালা লাগে আসলে, অনেক কিছু আপনারা তুলিয়া ধরেন। কোন জিনিস বেশি ভালা লাগে আমরা যে আপনার আসলে উদ্যোগগুলা ভালা লাগে, যে আপনারা অসহায় মানুষর পাশে গিয়া সবসময় দাঁড়াইন গিয়া, এর মাঝে বিভিন্ন দুর্ঘটনা অইলে আপনারা সবসময় যাইন, ওগুলা আর কি ভালো লাগে দেখতে। আমি আমার ব্যক্তিগতভাবে হাট বাজার ভালা লাগে না নি? সব তো ভালা লাগে। আপনারা অ্যাডমিন অকলরে ভালা লাগে না নি? সব আমার পরিচিত মানুষ, আর আপনারা সবরে আমি ব্যক্তিগতভাবে অ্যাড দিছি আপনার পার্সোনালি অ্যাকাউন্টো। জি, জি। আর শের আলিম ভাই তো আমরার ভাই খুব ফেমাস মানুষ, আপনেও ফেমাস মানুষ, আপনার লাগি দোয়া করি আপনারা আগুয়া যাইতা আগে। ঠিক আছে, আমরার লাগি দোয়া করবা। এখন যে জাগাত আমরার আসলে সম্মানিত ভিউয়ার্স, আজকে কিছু না কিছু আপনারে দেওয়ার চেষ্টা করমু। মনরে বুঝ দিতাম পারলাম না, কিতা যে দিতাম। জি না ভাই, জি না। কিতা দিলে খুশি অইবা ভাই? জি না, ইনশাআল্লাহ, ওগু সবথেকে বড় জিনিস আপনার। সিলেট টু লন্ডনর আপনারে একটা, আমরা একটা লোগো দেই, ইনশাআল্লাহ। জি, ভাই, দোকা। এটা তো আমরা আসলে গরুর বাজারো যাইবার, ভিউয়ার্স সকলর উদ্দেশ্যে কইবা নি জানে, আমরা চ্যানেলরে সাবস্ক্রাইব করতা। জি, জি, এগু আমরা আসলে করি কিতা, আপনার যে পছন্দ লাগে, ও সম্পর্কে একটু কইবা নি। আমিও কিতা কইতাম, আপনারা আসলে এগু তো, আপনারা দর্শক যারা আছেন, এরা তো আপনারা যদি পেজো হামাইন তে অনেকটা দেখতা পারবা, আর অনেক কিছু জো করতা পারবা আর কি, বুঝছইন নি? আমার একটু ব্যক্তিগত সিলেট টু লন্ডন পেজো, মানে যারা আছইন, এগুর লগে আপনারা এগু দেখবা, এগুর লগে থাকবা। সবটাই ভালা লাগে, আমরা যে অসহায় গরিব। জি, জি, ওগুতা আমার কাছে খুব ভালা লাগে। তো ভিউয়ার্স সকলর উদ্দেশ্যে, আপনার উদ্দেশ্যে কইরাম, আগামী শুক্রবারে একজন অসহায় গরিব মানুষরে আপনারার মাঝে তুলিয়া ধরমু। সো, প্রবাস থাকিয়া ভাই বইনাইন যেরা আছইন, আপনারা সহযোগিতা করবা, আমরার লগে থাকবা। আর আজকের ই লাইভ আপনারার কিলা লাগের, একটু তো আমরারে কমেন্ট করিয়া জানাইবা। ইনশাআল্লাহ আমরা কন্টিনিউ দেখাইবার চেষ্টা করমু। ওকে, thank you ভাইয়া, আসসালামু আলাইকুম। ওই দেখিলে আমরা জুইতর মানুষর গেছে আইছি। কিতা রে, ওইটা বাখর কিলা, কেমনে কিলা বেচরায়? ভাই, বাখর তো বেচরাম 5 টেকা আটি। ওটা 5 টেকা আটি নি? কত মুটে এটা? আনছো কই থাকি? আনছি। আমরার লগে মাতিলে যাইমু কি আমরা? কই থাকি আনছো? তা গাওয়ালি, গাওয়ালি। তো ই লাইনর মাঝে সব থাকি আপনার ব্যবসা বুলে খুব বেশি, কারণটা কিতা? কারণ যা আল্লাহর রহমত। আল্লাহর রহমত। খানো মাঝে কিতা? খানো মাঝে কিতা? আকিজ বিড়ি নি? ও ভাই, আকিজ। লেম্বুর আলি কিলা? ভাই, লেম্বুর আলি 15 টেকা। ই লেম্বু খাইলে লাভ কিতা? লেম্বু খাইলে লাভ, ইটা ফায়দা আছে তো। কিতা ফায়দা? ফায়দা আছে। গরম, হ্যাঁ? ও, কইছিল দাঁত কমে। দাঁত কমে। লেম্বু, ই আপনে জোর নাই রে, টান লাইতা কইছে। জোর নাই রে, ইটা ও গাঙ্গো ছড়াত অই গেছে। ইটা কিলা খাইলে মজা অইবো? ইটা ফুটকি ছিড়া খাইলে মজা অইবো। ইটা কিন্তু জোর নাই রে, ইটার নাম কিতা? ইটা অইলো ডুগি। ডুগি। হ্যাঁ। আমরা সিলেটি ভাষায় কিতা কই? বিশ্বনাথে কিতা কই? বিশ্বনাথে কই ডেঙ্গা। ডেঙ্গা। হ্যাঁ। কিলা খাইলে মজা? ইটা তো তুই গুরু মাস্তি খাইতায়। খাইলে তো গরু হকল বেঙ্গা আইবো। বেঙ্গা আইলে বেঙ্গা আইবো। অয়, অয়। আচ্ছা, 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 thank you. আমরা আসলে গরুর বাজার দেখাইবার চেষ্টা করমু। আর যে চাচার গেছে সবসময় 12 মাস আতকরা বেচইন, আমরা অউ চাচারে মাতাইবার চেষ্টা করমু। আশা করি বিশ্বনাথর সব মানষে কম বেশি চাচারে চিনইন। ও বা, চাচার আতকরা রে। ও চাচার আতকরা। আপনার নু বার চাইরাম। কিতা? চাচা, সকল ভিউয়ার্স অকলে বিশ্বনাথবাসীয়ে জানইন, আমরা জানি, আপনে আতকরা আত দি অলা লইয়া দিলে তিতা অয় না, ঘটনাটা কিতা? কিতা কইতাম, আল্লায় জানইন। আল্লাহর রহমত। কতদিন ধরি চাচা আপনে ব্যবসা করইন? ও সর্বনাশ, তো বহুত দিন। কতদিন অইবো আনুমানিক? রায়টর আগ থাকি। রায়টর আগ থাকি। তো এই ব্যবসা আরো আগে করছি। বিশ্বনাথর বাজারর নামকরণটা কিলা অইছে? বিশ্বনাথ কেনে রাখা অইলো? অত নাম তো, ইয়ারও তো কত নাম আছে। বিশ্বনাথর বড় উপাধি আছিল, জমিদার বড় বেটা আছিল। আচ্ছা, আচ্ছা। নাতুত কিচ্ছু আছলা নি? নাত নাই। তাইলে? বাবু আছিল। আচ্ছা। বড় জমিদার আছিল বিশ্বনাথর। ও, তানর নামে নামকরণ করা অইছে বিশ্বনাথ বাজার। পর্দা বাবু। প্রজা বাবু। চাচার বয়স কত অইবো আনুমানিক? আমার বয়স 100 অইছে। 100 অইছে। আল্লায় চাচার নেক হায়াত দান করউক্কা। আমরা আসলে বিশ্বনাথবাসী সব মানষে ই চাচার গেছ থাকি সাতকরা লেম্বু নেই। চাচায় আত দিয়া কইলিবা, ই আতকরা মজা অইবো, ই আতকরা টেঙ্গা অইতো নায়, তিত্ত অইতো নায়। ও, লন্ডন বুঝ করি দেখিও, আমার অটো আছে। নেটও খবর করি দেখিও। আইজ থাকি নায়, ইটা 20 বছর আগে নিছি। সিলেট টু লন্ডন ই চ্যানেলর নাম হুনছইন নি আপনে? ই চ্যানেলর নাম হুনছইন নি? না। হুনছইন না? চাচা মোবাইল ব্যবহার করইন নি? মোবাইল আমি ইতা চিনিও না রে বাবা, ব্যবহার করি না। কেমনে কিলা টিপাইন জানো না? না, না। ইতা আমি কইতে পারতাম না বাবা। আচ্ছা, আচ্ছা, ভালা নি মামু? আচ্ছা, আচ্ছা, thank you. আমরা আসলে বাজারো মাছ, বাড়ি বিশ্বনাথ। বেটা তো আমার চিনি চিনি লাগে, বেটা বাড়ি কইতো। আমরা চাচা ত্রিপুরা। চাচা খেয়েছিল। ভালা আছি। কিতা লইয়া খাড়া অইলা বা? আইজার সামনে দি। দেখতাম পাররাম বাজারো বড় একটা মাছ। আপনারারে দেখাইবার চেষ্টা করমু। সব ফিশারির মাছ। যাও দেখা যায়, বেশিরভাগও ফিশারির মাছ। আমরা একটা বড় মাছল মাছ দেখরাম, আপনারারে দেখানির চেষ্টা করমু। এর বাদে গরুর বাজার দেখানির চেষ্টা করমু ইনশাআল্লাহ। সকল ভাই ও বইনাইন লগে থাকবা, কিলা লাগের আপনারা কইবা। ই কুন বাজারে লইয়াও বইলায় বা অত মোটা, ইগু কিতা? বিশ্বনাথ পুরান বাজার লইয়া বইছি। বিশ্বনাথ পুরান বাজার। ইটা কি জাত মাছ? ইটা মাশুল মাছ। ইগুর লেঙ্গুর নাই কেনে? ইটা কাঁচাত ভরার সময় ভাঙ্গি গেছে। বেচতা কত? ইটা তো বিকবো কত, আল্লায় জানে। আপনে তো দাম কইতা না নি? আমরা তো দাম কইয়ার 25,000। 25,000। কত অইলে বেচি দিবা একবারে? মনো করো 10-12 বেচিমু। 10-12। 5,000 রাখিলাও। জি না। রাখিলে একবার। জি না। কত অইলে একবারে লাস্ট পারবা? একবারে লাস্ট একবার 10,000 টেকা অইবো। ভিউয়ার্স সকল, কেউ যদি বড় মাছটা নেওয়ার খেয়াল থাকে, আপনারা দাম কইতা পারবা কমেন্টর মাধ্যমে এবং চাইলে আইয়াও নিতা পারবা। তো আমি আপনারে 5,000 কইছি, জি। 6,000 অইলে দিলে। জি না, 10-র নিচে পারা যাইতো না। রাইত ঘনাইলে দিবা নি? রাইত তো যদি ঘনায়, তকদিরো থাকে তাইলে রাইত ঘনাইবো। রাইত ঘনানির সিস্টেমটা কিতা? মানষে কয় রাইত ঘনাইলে বুলে মাছ সস্তা। আরো বাড়তেও পারে, কমতেও পারে। কোনো শিওর নাই? শিওর নাই। 6,000 টেকা পারতা নায়? জি না। আতে কয় আত অইবো, কয় ফুট অইবো মাছ ইগু? আমি তো আতে আইডিয়া পাইরাম না, দেখিলাউক্কা। 3 ফুট অইবো। জি। কোন জাগা থাকি আনছইন? লামাকাজি থাকি। লামাকাজি থাকি। আচ্ছা, 6,000 টেকা অইলে দিলাইতা পারইন, আমরা লইয়া যাই। জি না, ভাইসাব, অয় না ভাই। কয়শো মানুষ আছইন? 400 মানুষে লইয়া খাইতাম, দেখো। জি, ইনশাআল্লাহ, অয় না নু আমার। 7,000-ও পারতায় নায়। আপনে নিতে অইলে আমি দিলাইমু নে একবারে শেভ করিয়া। কিতা করিয়া দিবা শেভ করিয়া? আরো 500 কমাইলিমু নে। 10,000 টাকা। 9,500। আমরা যদি কান্দা কাছে থাকি কেউ, ইনশাআল্লাহ আইবো। ইনশাআল্লাহ। আমরা আসলে গরু বাজার দেখানির চেষ্টা করমু। বাজারো মানুষ খুব কম। ভিউয়ার্স ভাই বইন অকল, আমরা এখন আছি মসজিদ মার্কেট, বিশ্বনাথর নিচে, উপরে অইলো গিয়া মসজিদ আর নিচে অইলো গিয়া মাছ বাজার। তো চলউক্কা আমরা, দেখো টেংরা, টেংরা আছে। আমরা মাছ বাজার দেখছি এবং আমরা এখন যাইমুগি গরু বাজার, শুটকি আছে, শুটকিও দেখাইলিমু। অউ ভাইরে তো আগে একবার মাতাইছলাম, শুটকি, ও দেখউক্কা শুটকি আছে। সালাম আলাইকুম। ওয়ালাইকুম আসসালাম। ভালা নি আপনারা? জি, ভালা আছি। আপনে কিতা করেন, ভালা আছেন? জি, আলহামদুলিল্লাহ। আসলে শুটকির বাজারর চাহিদা কিতা? শুটকির বাজারর চাহিদা মোটামুটি ভালাউ আছে। শুটকি বিশ্বনাথ বেশি চলে, গন্ধাল শুটকি চলে, পুরান যেটা। বেশি কোন শুটকি চলে? ওগুলা চলে, গন্ধাল শুটকি। গন্ধাল শুটকি। এগু খাইতেও ভালা। আসলে চাহিদা কিতা কয়? হিদল উটকি কয়। হিদল উটকি, গন্ধাল শুটকি। গন্ধাল উটকি। প্রবাসে যায় বুঝতে। এগু অনেক বেশি যায়। ধন্যবাদ ভাই। এই আমরা আস্তে আস্তে আটি আটি যাইমুগি গরু বাজার। বুয়া দেখি, আসলে সব যে বা যারা কাস্টমার আছইন বা ক্রেতা আছইন, বিক্রেতা আছইন, সবে কইরা কিন্তু বিশ্বনাথর বাজার বা বিভিন্ন বাজারর বেহাল অবস্থা। আসসালামু আলাইকুম। আপনে তো গুয়া খাইরা, গুয়াও বেচরা, গুয়া খাইন? জি, জি, গুয়া খাই। গুয়া খাইলে কিতা অয়, ফায়দা কিতা? গুয়ার এক মজা আছে ভাই। এক মজা আছে। ইটা ছাড়া যায় না বুলে শুনছি। জি না, ইটা আমরার সিলেট বেশি চলে। ডাক্তারে কয়, "ছাড়ো, ছাড়ো, ছাড়ো।" ইটা ছাড়ইন না কেনে? ইটা তো ছাইরা হকলে পারে না। ইটা কিতা সিলেটর কুনু ঐতিহ্য আছে নি? কিন্তু সিলেট সব সময় মানষর ইটা ব্যবহার করা হয়। মানে যেমন লাগিয়া অইতে আছে। জি ভাই। গুয়ার কেজি কিলা? গুয়ার কেজি 600 টেকা বর্তমানে। 600 টেকা। জি। জি। আর পানর? পান দাম কত? পান কইতাম, আমরা পান তারা বেচে, তারা কইতাম। ভাই বইনাইন অকল, আউক্কা আমরা আস্তে আস্তে আটি আটি যাইগি। আর গরু বাজার দেখানির চেষ্টা করমু, গরু বাজার যাইরাম আমরা আস্তে আস্তে। এবং 8,000 টেকা। আমি 7,000 কইয়াছিলাম। হ্যাঁ, 7,000 কইলিছিলা। 7,000, 10,000-ও কম দিতা নায় তাইন। ই যে বড় মাছটা, 3 ফুট, 3 ফুট অইতো না, 2.5 ফিট, অলা 2.5 ফিটর মতো। ওই দেখো। সো, দেখতা পাররা আমরার ইটার নাম কিতা, কে কইতা পারবা? কমেন্ট করিয়া জানাইবা, ইটা দি কিতা করইন। আর যারা প্রবাস থাকি দেখরা, এরা বাংলাদেশ থাকি, বাংলাদেশো থাকতে ইটা করছইন নি? ই যে জিনিসটা শিকার করইন, শিকার করার যে জিনিস। দাদা, কিতা খবর? ভালা আছইন নি? আপনে কতদিন ধরি ই ব্যবসা কররা? বাক্কা পুরানা দেখছি, দেখলাম আপনারে। ও, ব্যবসা তো আমার প্রায় একটু ধীরে ধীরে মাতো। 60 বছর অই যায়। 60 বছর অই গেছে। তো বিশ্বনাথর নামকরণ কিলা অইছে আপনে জানইন নি? বিশ্বনাথর বাজারর নাম কেনে দেওয়া অইছে? ই বাজার বিশ্বনাথ। বিশ্বনাথ বাজার দেওয়া অইছে, আমার এই বাজারর ইয়ে আছে, জানাইয়া বাড়ি, আমার বড়বাবুর বাবার নাম অইলো বিশ্বনাথ রায়। বিশ্বনাথ। ইটা কত বছর আগর কথা কইরা? ও, ওই যার বহুত দিন আগে। তা 150 বছরর কম অইতো না। আচ্ছা, তে ও তাইনর নাম অনুসারে নাম, হয়, নামকরণ হয়, হয়। বিশ্বনাথ বাজার। তো বিশ্বনাথর বাজারর ঐতিহ্য কিতা আছে? কিতা মিলে ই বাজারো? কইতা পারবা নি? ইটা কিতা মিলে ই বাজারো তো আপনার। তো ধন্যবাদ ভাই, দাদারে। ও তো তেরফাল আছে, ধানর সময় আইলে, বৈশাখী সময় আইলে তেরফাল নিতা পারবা। ব্যাস। ওকে। শরম পাইলাইন ভাই এনতে। ওই দেখতা পাররা ভাই অকলে বইয়া বইয়া চা খাইরা, 5 টেকা দাম চার। আগামীতে আর কিতা অইবো, 5 টেকা অইবো কি 10 টেকা অইবো, বুঝা বড় দায় আছে। আমরা লন্ডন প্রবাসী বা বিদেশি যারা আছইন, সবে 10 বছর আগে বা 5 বছর আগে যারা গেছইন, তারা বুঝইন, মানে, কম টেকায় দি বাক্কা জিনিস করা যায়। কিন্তু আমরা বিশ্বনাথ কইন, সিলেট কইন, আমরার যে বাংলাদেশ এখন চলা ভীষণ দায় আছে। 5000 টেকা লইয়া বার অইলে 5000 টেকা আতো থাকে না। ওই দেখতা পাররা। টুকরি। ছাতা। ছাতা কামো লাগেনি চাচা এখন? ছাতা এখন কামো লাগেনি? এখন লাগে বা, তুরা তুরা লাগে। তুরা তুরা লাগে? তুরা তুরা লাগার কারণ কিতা? মেঘ বৃষ্টি, কামলা মাঠো যায়। আগে বেশি লাগতো না নি? আগে বেশি লাগতো, এখন লাগে না। কেনে লাগতো? আর এখন কেনে লাগে না? আগে লাগতো বেশি, খেত গিরস্তি মানষে বেশি করছে, এখন করে কম। যার কারণে। মানুষ চাইছে, শুকিয়ে গেছে মানুষ। শুকিয়ে গেছে। ওই আমরা গরিব অকল, আমরা ওই এলাই আমরা এরকম হই থাকছি। ওই, ওই। খেতা কেমন আপনার, বিকি সিকি অর নি? না বাবা, আমরা কোন রকম চলা। কেনে অর না? করোনার লাগি? করোনার লাগি, এরপরে দেশো অভাব আছে। আমরা বেচাবিকি নাই, মোটামুটি বেচাবিকি নাই। আমরা খুব অভাব আছি। ডাইল ভাত তো এটা আপনি নিজে বানাইন নি? আমরা কিনি আনি বেশি। কিনি আনি বেশি। জি। তো ধন্যবাদ। সো, ওই দেখউক্কা, কামার দা বানাইরা। সো, যে যেখান থাকি দেখরা, ভিডিওটা শেয়ার করবা, শেয়ার কইরা আমরার লগে থাকবা। ওই দেখো ফাটা। ই ফাটার কাম কিন্তু এখন লাগে না। এখন শখর বশতে যদি ফিসা খাইন, আগর আমরা মাছাইছে কিন্তু ফাটা দি ফিসা, মরিচ ফিসছইন, বাখর ফিসছইন, ফিসা এর বাদে রানছইন। আর এখনকুর যে জেনারেশন আইছইন, ফাটা দি দিন জো করতা, মাছও বানাইতা পারইন না, প্লাস শাকসবজি বানাইতা পারইন না। আসলে খুব ডিফারেন্ট। আমরা যত ডিজিটাল অইরাম, অত আমরার মানুষত্ববোধ সবটা আসলে আমরার মাঝ থাকি যারগি। আমরা এখন যাইরাম গরু বাজার। আপনারারে বিশ্বনাথ যতক্ষণ পারছি আপনারারে তুলিয়া ধরতাম চেষ্টা করছি। আপনারা দেখছইন বিদেশ প্রবাস থাকি আসলে যে বা যারা 10 বছর, 15 বছর ধরি দেখছইন না বিশ্বনাথর বাজার, মিস কররা খুব বেশি। তারা কমেন্ট করিয়া জানাইবা বিশ্বনাথর আর কিতা দেখতা চাইন, আর আপনারা কিলা লাগছে, কিলা লাগছে বিশ্বনাথ বাজার দেখিয়া, আর কত বছর বাদে বিশ্বনাথ বাজার দেখছইন। অনু তাল। তাল দেখতা পাররা, একটা তালর ভিতরে দুই বিচি, তিন বিচি থাকে। দেখতা পাররা গরু লইয়া আইরা। গরু যদি বড় একটা লইয়া যাইতা পারইন বাজারেদি, তে দাম মানষে জিকাইতে জিকাইতে আপনে ফেটা পইয়া সেটা পইযিবা। কত দি কিনলা ভাই, কত দি কিনলা? তো গরু বাজার আসলে মানষে লইয়া আইরা গরু বাজার, গরু বিক্রি সিক্রি কইরা দেখতা পাররাম। বাক্কা ভিতরে আছে মেইন বাজার থাকি। ই রাস্তা কে কে চিনইন, কমেন্ট করি কইবা নি। আর ই রাস্তা কে কে চিনইন, ই রাস্তা আমরা কই যাইরাম, আপনারা যে বা যারা আছইন, কমেন্ট করিয়া জানাইবা। আর এখন এই মুহূর্তে যারা জয়েন অইছইন আমরার লগে লাইভো, আমরা আছি সিলেট বিভাগর বিশ্বনাথ উপজেলার বিশ্বনাথ বাজারো। নতুন বাজার দেখাইছি, পুরাতন বাজার দেখাইছি, এখন আমরা গরুর হাট বাজারো যাইরাম। আপনারা দেখবা, বিশ্বনাথ আলিয়া মাদ্রাসা আছে গরুহাটর অপোজিট সাইডে, আগেদি। 40,000। বাজারো তো দেখি মানুষ উনুষ নাই বেশি। বাজার ভাঙ্গি গেছে বেশি, 3টা উনটায়। আসলে রসিক চাচা ইনো থাকতা না। রফিক চাচা লালাবাজার গেলে রফিক চাচার কাছে মিলবো। রফিক চাচায় তো বালা বিনোদন দিছইন, বালা বিনোদন দিছইন। ওই দেখতো আর মাত্র। এই কও। ছাগলর বাজার শেষ নি? ওই দেখতো আর বড় বড় ছাগল আছে। ছাগলর মালিক কে? ও আক্কা। যে দুইটা ছাগল দেখলাম, এটা খাসি আসলে? খাসি, খাসি, এগুলো খাসি। খাসি। ভিডিও দেখরা নি? ইদানিং কিতা ভিডিও বেশি দেখা অয় নি? খুব বেশি দেখি তো। কেনে দেখইন? দুনিয়ার হালচাল কিছু বুঝি। দেশর হালচাল কিছু বুঝি। ওই, ওই। আর ফোনও সবতা এখন, ও, নানি? ওটা ফোনও সবতা। আচ্ছা, আমরা মারামারি দরাদরি হকলটাউ মোবাইলর মাধ্যমে অনে সব কিছু। সব তো মোবাইল, সব তো মোবাইলো চলে। সব তো দেখা যায়। বেচা কিনা, ব্যবসা তো বাণিজ্য আপনে হকলটাউ চলে। এটা কত বছর হইছে এই? এটার বয়স 2 থেকে 2.5 বছর হইব। 2 থেকে 2.5 বছর। দাম কত চাইরা? এটার দাম 16,000 চাইরাম দাম। 16,000 ওটা নি? ওটার দাম। তো গরুর দাম লাগে? গরুর দাম নাই। গরুর মাংসর কেজি হইলো 600-700 টাকা, খাসির কেজি 800-900 টাকা, 1000 টাকা থাকে। গরুতে তো দাম একটু বেশি থাকবে। এটা ক কেজি হইব বুঝুন? 15 কেজি। 15 কেজি। কম সম কিতাতে? কম সম 1500 টাকা কমে চাইব। 1500 টাকা। তো ধন্যবাদ, মেসুক্কা। আমরা গরুর হাট বাজারও যাইমুগি, ছাগল দেখতা পাররা। বকরি আছে, আপনারা যদি নিতা চাইন বিশ্বনাথ বাজারও। বিশ্বনাথ বাজার প্রতিদিন বয় নি? রবিবার এবং বুধবার গরুর হাট বাজার। আপনারা রবিবার কারণে বাজারটা খুবই মান্দা, খুবই মান্দা আসলে। বাজারো মানুষও নাই, সব কিছু সংকট। খুব বেশি বৃষ্টি সারা দিন ধরিও। আমরাও চিন্তা করছিলাম, আজকে আশা করছিলাম আপনারারে লাইভ দেখাইতাম, কিন্তু মেঘর কারণে উবাইতে উবাইতে আসলে লাইভ দেখাইতাম পারছি না। এখন শেষ পর্যন্ত শুরু হইছি, এর ভিতরে বাজারও প্রায় শেষ হইব। আমরা বৃষ্টি বা আমরা সিলেটি ভাষায় মেঘ কই ইটারে। আর বৃষ্টি আসলে ই ধরিলান দিত আছলো বৃষ্টি 2 মাস 3 মাস আগে দিয়া পানি করতো আছলা, বাট এখন দুনিয়ার ঋতু উল্টি গেছে। আমরা মানুষ যেলা ডিজিটাল অইরাম, আল্লাহ ওলা আমরার লগে ডিজিটাল অইরা। সো সর্বোপরি আল্লাহরে আমরা স্মরণ করতাম, পাঁচ ওয়াক্ত নামাজ পড়তাম। আমরা যেলা আল্লাহ ওলা, আমরা যেলা চলমু, আল্লাহ আমরারে ওলা চলাইবা। ই দুনিয়াত পাঠাইছইন আল্লাহ আমরারে পরীক্ষা করার লাগি। কুনু গরু তো দেখলাম না। গরু বাজার শেষ। গরু বাজার আসলে শেষ। আছে নি? আসলে আছে। আল্লাহরে যত ডাকবা, আল্লায় আপনারে ডাকেও সাড়া দিবা। ও ডাকার মতো ডাকতে অইবো। কে কোন জায়গা থাকি দেখরা, কমেন্ট আর আপনারা কে কোন জায়গা থাকি দেখরা, কোন সিটি থাকি দেখরা, কোন জায়গা থাকি দেখরা, জানাইবা। এবং আপনারা কোন বিশ্বনাথি নি, আরটাও জানাইবা আমরারে কমেন্টর মাধ্যমে। না, গরু নাই। বাজার আছে, গরু নাই। বাজার রবিবারে আর সোমবারে কইলা নি? বুধবার, রবিবারে আর বুধবারে, ও একটা গরু দেখতাম পারলাম। আমরা আসলে বাজার আছে, গরু নাই, এমন একটা পরিস্থিতিত পড়ছি। বাজার আছে, গরু নাই, মানুষ নাই। ও, দুই তিনটা লইয়া গরুর দাম জিগাইলে। ও, হউ সাইডে আছে। ও সাইডে যাইবো না। এরা মাথায় মাথায়। ও ভাই, 1 মিনিট বও না এখানে। জি ওই, মার বুরু বনি। জি না, কউক্কা। কিতা কইতা? আপনে গরু বেচাত আইছইন না কিনাত আইছইন? জি না, বেচতাম আইছি গরু, আমার তো ছয়টা গরু আইছে। ছয়টা গরু, আপনার ফার্ম নি? জি, ফার্মও, আমরা ব্যবসা করইন, মনে কইলো কা 12 মাস গরু। নামটা কিতা? ফার্মর নাম না, 12 মাস থাকে গরু, সরিষপুর গ্রাম, বাড়ি, সব সময় গরু থাকে 10টা 12টা। তা অল টাইম থাকে, জি। এটার দাম কত হইছে? ওটা 60 দাম হইছে। 60 দাম হইছে? জি। কত হইলে বেচলা অনে? 65 হইলে বেচলাম নে। গরুর বাজার কিলা এখন? গরুর বাজার খুব দাম। খুব দাম। জি, গিরস অকলে মনে কইলো কা দাম তারা ছাড়ে না, এলে আমরা গরু কম দামে আনতারি না। এমনি কত হইলে বেচলা অনে এটা? এটা মনে কইলো কা 60 হইলে বেচলাম নে গরু। দাম কত হইছে? দাম হইছে আপনার 55 দাম হইছে। 55 দাম হইছে। আপনারা খামার এটা কোন জায়গা? খামার এটা মনে কইলো কা এই জায়গা, আমরা বেশি দূর না, গাঙ্গর পার সরিষপুর গ্রাম। সরিষপুর গ্রাম। জি। ধন্যবাদ। জি, আচ্ছা, thank you. চাচাও আমার। ভাই, আমার আসসালামু আলাইকুম চাচা। একটু উবাইয়া যাও। গরম নি চাচা? চাচা গরম লাগছে, চাচা লুঙ্গি তুলি লিছেন উপরে। এই অবস্থা উপরে না, আসলে বাজারো গরু নাই। আজকে উদ্দেশ্য করি আইছিলাম আপনারার মাঝে ডিফারেন্ট কিছু তুলিয়া ধরতাম, বাজার হাটর অবস্থা তুলতাম। আসলে আজকে বাজারটা ওটা বার থাকিয়া আরো কোয়াইট। বাজারো মানুষ নাই। গরুর বাজারো আইছি, আসলে গরু নাই বাজারো, বাজারো শেষ হয়ে গেছে। যাইতাম কিলা? ওবা যাই। ওবা যাই। এই রাস্তা আছে। ভাই, ইগু কিনছো নি না বেচতায়? কত অইলে বেচিলিবায়? 65। উবাতে খাড়া, 65 অইলে তো আমরা নিমুগি। একবারে কম সম কিতা? একবারে কম সম কিতা কও, একটা সিস্টেম করো, লাইনো আও। 60 দিলাম। আর কিচ্ছু অইতো নায়। কইলাম। 40 অইবো নি? ওই, মারে কেনে? মারবো। কিতা খাবা ওই দিকে? হ্যাঁ? খাবা ঘাস আর গুড়া। তে ই অত সেত কেনে ভাই, গুড়? সেত থাকবো না। তা, আইও গেলা। ওখানটাত আমরা কিছু গরু আছে আরো, দেখাইবার চেষ্টা করমু। মানুষ মানষে মারতে চায় না, ভাইরাল অইছে। ভাই, টিকটক। কিতা? মানুষ মারতে চায় না, ভাইরাল অইছে ওই। হ্যাঁ, টিকটকর লাগি। আসসালামু আলাইকুম, ভালা আছেন? জি। আমরা আসলে, আসসালামু আলাইকুম ভাই। আপনার নামটা কিতা কইবা নি ভিউয়ার্স? আমার নাম জুবেল আহমদ। জুবেল আহমদ। আপনে আমরা সিলেট to London channel দেখইন নি? জি, ইনশাআল্লাহ, সবসময় ফলো করি। আপনে কোন জিনিসটা বেশি ভালা লাগে সিলেট to London channel? যে বিভিন্ন সময় যে রুগী লইয়া আপনারা প্রেস ব্রিফিং করইন বা এটা অনুদান আয়তনর লাগি, জি, ও সব ফলো করি আর কি, সবসময় দেখি বা thank you ভাই। এখন আপনে তো যে সুন্দর কইরা মাতছইন, আমরা সিলেট টু লন্ডনর লাইক ফলো দেওয়া আছে নি আপনার? জি, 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 ইনশাআল্লাহ। ইউটিউবও আছে নি? জি, ইউটিউবও মেবি জানলাম না। ফেসবুকও সবসময় ফলো দেওয়া আছে আমার। ইউটিউবও দিবা, তো অত সুন্দর করি আপনে কইরা আমরা সিলেট টু লন্ডন চিনইন এবং সিলেট টু লন্ডন সম্পর্কে জানইন। শেয়ারও দেইন। তো আপনারা তো কিচ্ছু আমরা দিতে, কিতা দিলে খুশি অইবা কইন চাই? সেটা তো আপনারার ইচ্ছা। তো আপনারে কিতা দিতাম তো কিছু বুঝে উঠতে পারলাম না। আমরার সিলেট টু লন্ডনর পক্ষ থাকিয়া আসলে একটা লোগো দিলাম, ইনশাআল্লাহ। ইনশাআল্লাহ। জি, আপনারেও আমরা ফলো করিলিমু। আমরা ভাই আমরারে ফলো করইন, আমরা ভাইরে ফলো কররাম না। ও মাত্র ভাইর নামটা কিতা? আমার নাম তুফাইল আহমদ। তুফাইল ভাই, আমরা সিলেট to London channel কেনে আপনার ভালা লাগে? আপনে মাইক্রোফোনটা লউক্কা, আমি লাগাই দেই। কেনে সিলেট to London channel ভালা লাগে, একটু তা কইবা নি ভিউয়ার্সর উদ্দেশ্যে? আসসালামু আলাইকুম, সকলর উদ্দেশ্যে কইরাম, চ্যানেলটা খুব ভালা লাগে, কারণ মাঠ পর্যায়ে মানুষরে লই আপনারা কাম করইন। যেমন গরিব দুঃখী মানুষ আছে, তারা মনর কথা কইতা পারইন না, আপনারা চ্যানেলর মাধ্যমে আপনারা তারারে তুলিয়া ধরইন, আর অন্যান্য মানে ফরেনার এরা সহায়তা করইন, ও এর লাগি ভালা লাগে। Thank you, thank you very much. Thank you ভাইয়া। আসসালামু আলাইকুম। Thank you ভাই। আসসালামু আলাইকুম। আমরা আসলে লাইভ এন্ড করিলিমু। বাজারো গরুও কম, আর দেশ দেশর বাইরে থাকিয়া যে যেখান থাকিয়া দেখরা, আমরার এই ভিডিও শেয়ার দিবা। বিশেষ করি বিশ্বনাথবাসী অনেক মানুষ আছইন এই মুহূর্তে লাইভ দেখরা না, সবে লাইভ দেখতা থাকবা। আসসালামু আলাইকুম। কিনছইন নি না বেচতা ভাইয়া? ভাইসাব, বেচিলছি ভাই। কত টেকা বেচলা কইয়া যাউক্কা। 47,000 টেকা বেচছইন। ই গরুটা দেখাও চাই। 47,000 টেকা বিক্রি অইছে। 47,000 টেকা। 47,000 টেকা অইলে তো মোটামুটি ভালা। ভালা অইছে, ঠিক আছে। শেষ করিলাম। ওকে, সো আমরা বিদায় নিরাম। যে যেখান থাকি দেখরা, আমরার video like, share, follow দিবা, ইউটিউবো গিয়া সাবস্ক্রাইব করবা, ভালা কিছু আপনারার মাঝে লইয়া আইবার চেষ্টা করমু, এবং অসহায় গরিব দুঃখীরে আপনারার মাঝে আগামী শুক্রবারে লইয়া আইমু ইনশাআল্লাহ, আমরার লগে থাকবা। Thank you very much.